Hi viewers, welcome to Markets at 11 AM. Details loki velladite markets ee roju strong note tho records high vada prarambhinchayi ani cheppukochu. Opening nunchi ganaka chusukunnate markets a positive strength anedi konsagisto moodunappudiki kontha varaku oka few points correction anedi markets lo manam chustunnamu, but overall ga markets a chusukunnate positive strength anlo trading ni konsagichinchu chustunnam. But last oka 10 to 15 minutes just oka 10 minutes back nundi ganaka chusukunnate highs nundi kuda markets okasariga oka chinna paati dip vachindani cheppukochu. Prastham markets a kontha varaku flat ways lo trade avutunnattu kanipistunnayi. Sensex vishayaniki vachinatayite ninnati closing ki 107 points upside to 37,994 for the open and Sensex 89 points positive 37,976 for the trade of and the Nifty choose the previous closing 43 points upside to 11,493 for the open Nifty. Prastham chusukunnadaithe 14 points positive ga 11,464 vada trading ni hold chestu vastundi. And bank nifty vishayaniki vaste bank nifty ninnati closing ki around 111 points upside tho 28,173 vada open aina bank nifty. Present chuste 213 points positive ga 28,275 vada trading ni hold chestu raadam observe chestam. Banks ee roju chaala strong ga move tharu ankochu both private sector banks kavachu PSU banks lo oka manchi rally anedi chustunnamu. At the same time medium small cap stocks vishayaniki vachinatayite mid cap based stocks lo kuda oka manchi outperforming trend anedi chustunnamu. Present compared to declines as advances higher side lo trade avutu raavadam chustunnamu. Advances 1036 ga trade avutunte declines 606 ga trading hold chestunnayi. Nifty gains and losses lo ki vanadite ICICI bank 6%, SBI 2.33%, Axis bank 2.30%, Lupin 1.75% and Hindalco 1.65% varaku positive lo trading hold chestunnayi. Ika Nifty loses lo ki vanadite Bharti Airtel 4.27%, Titan company 1.71%, Z Entertainments 1.61%, ONGC 1.59% and Maruti Suzuki 1.5% varaku nearly oka downside note tho trading ni hold chestunnayi. Ika Asian markets avishayaniki vachinatayite present Hang Seng and Shanghai composite minahainchi rest of the Asian markets anni kuda negative vessel lo trade avadam chustunnamu. Hang Seng around 314 points and Shanghai composite 50 points varaku positive vessel lo trade avutundiga. Nikkei 10 points, Straits Times 13 points and Taiwan and X 38 points, Kospi 5 points varaku negative ga trade avutunnayi. Ika SGX Nifty vishayaniki vaste around 6 points negative ga 11484 vada present trading ni hold chestu అనుకోవచ్చు. ఇంకా డాలర్ తో రూపీ వాల్యూ కనుక చూసినట్టయితే 14 పైసా హయ్యర్ సైడ్ తో 68.48 వద్ద ఇండియన్ రూపీ ఈ రోజు డే ని స్టార్ట్ చేస్తుంది అనుకోవచ్చు. ఇక బిఎస్సి మిడ్ అండ్ స్మాల్ క్యాప్ గెయినర్స్ లోకి వెళ్ళినట్టయితే 5.5%, బ్యాంక్ ఆఫ్ ఇండియా 4.68%, కెనడా బ్యాంక్ 4.5%, యూనియన్ బ్యాంక్ 4.29% అండ్ అదానీ పవర్ 4% వరకు పాజిటివ్ వేస్ లో ట్రేడింగ్ ని హోల్డ్ చేస్తున్నాయి. ఇంకా స్మాల్ క్యాప్ గెయినర్స్ లోకి వెళ్ళడితే ఓకే ప్లే 9.5%, హ్యాత్వే కేబుల్ 6.5%, గ్యాలెంట్ ఇస్పాత్ 6%, ఎంబీఎల్ ఇన్ఫ్రా 5.76% అండ్ ఎన్డీటీవీ అరౌండ్ 5% వరకు పాజిటివ్గా ట్రేడింగ్ని కొనసాగిస్తున్నాయి. ఓవరాల్గా మానిటైజేషన్ మార్కెట్స్పై విశ్లేషణ చేసేందుకు ట్రేడర్స్ మెయిల్స్ అండ్ కాల్స్కి ఆన్సర్ చేసేందుకు ప్రజెంట్ మన స్టూడియోలో ఉన్నారు మార్కెట్ అనలిస్ట్ శేషు గారు. వారిని అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. ట్రేడర్స్ అండ్ ఇన్వెస్టర్స్ మీకు ఎలాంటి డౌట్స్ ఉన్నా కూడా పైన స్క్రోల్ అవుతున్న నెంబర్ అండ్ మెయిల్ ఐడికి కాల్ అండ్ మెయిల్ చేయొచ్చు. సో దట్ శేషు గారు మీ డౌట్స్కి ఆన్సర్ చేస్తారు. అండ్ అలాగే వీఆర్ స్క్రీన్ పైన డిస్ప్లే అవుతున్న నెంబర్ చూస్తే 9963135573 ఈ నెంబర్ స్క్రీన్ పైన డిస్ప్లే అవుతుంది. సో మీకు ఎలాంటి డౌట్స్ ఉన్నా కూడా ఈ నెంబర్కి కాల్ చేయొచ్చు. హాయ్ శేషు గారు. హాయ్ అండి. ఓవరాల్గా మార్కెట్స్ ఆ ట్రెండ్ కనుక చూసుకున్నట్టయితే మార్కెట్స్ ఈ రోజుని మంచి స్ట్రాంగ్ నోట్తో స్టార్ట్ చేసి అని చెప్పుకోవచ్చు. సెన్సెక్స్ కావచ్చు, నిఫ్టీ, బ్యాంక్ నిఫ్టీ అన్నీ కూడా చూసుకున్నట్టయితే రికార్డ్ హైస్లో ట్రేడ్ అయ్యాయి అనుకోవచ్చు. బట్ అక్కడ నుండి కూడా చూసుకున్నట్టు ఫ్యూ పాయింట్స్ కరెక్షన్ అనేది వచ్చినప్పటికీ అగైన్ లాస్ట్ ఒక 30 మినిట్స్ బ్యాక్ నుండి కనుక చూసుకున్నట్టయితే ఒక ఫ్యూ పాయింట్స్ ఏదైతే కొంతవరకు కరెక్షన్ అనేది చూసామో అక్కడ నుండి కూడా ఒక స్ట్రాంగ్ అప్ ట్రెండ్ అనేది మనం చూసాము. అగైన్ హైస్ వైపు మార్కెట్స్ ట్రేడ్ అయ్యాయి. బట్ లాస్ట్ ఒక 10 మినిట్స్ నుండి చూసుకున్నట్టయితే ఆల్ ఆఫ్ సడన్ ఒక చిన్నపాటి డిప్ వచ్చినట్టు కనిపిస్తుంది మార్కెట్స్లో. ప్రస్తుతం కొంతవరకు ఫ్లాట్గా ట్రేడ్ అవుతున్నాయి. సో మీ పాయింట్ ఆఫ్ వ్యూలో కనుక చూసుకున్నట్టయితే ఇవాళ మార్నింగ్ సెషన్ మార్కెట్స్పై విశ్లేషణ ఏంటారు? ఫ్రెండ్, ఈరోజు చాలా అంటే ఓపెనింగ్ బాగుంది. మరి ముఖ్యంగా బ్యాంక్ నిఫ్టీ అండి, లెడ్ బై ఐసిఐసిఐ బ్యాంక్ అండి, చాలా స్ట్రాంగ్గా పెరిగింది. ఐసిఐసిఐ బ్యాంక్ ఒక టైంలో మనకి 6.5% దాకా క్లోజర్గా వెళ్ళింది. ఆ తర్వాత ఇప్పుడు లాస్ట్ ఒక మనకి బులెటిన్కి ఒక లాస్ట్ ఒక హాఫ్ అన్ అవర్ ముందు కొంచెం సెల్లింగ్ అనేది స్టార్ట్ అయింది. ఆ సెల్లింగ్ మరింత ఎక్కువైంది. ఇప్పుడు ప్రస్తుతానికి చూసుకుంటే కొంచెం బ్యాంక్ నిఫ్టీలో ఒక డిప్ అనేది మనం చూసాము. ఓవరాల్గా ఈరోజు మన నిఫ్టీ స్ట్రాంగ్ ఉండడానికి ప్రధాన కారణం ఇంతకుముందు నేను చెప్పినట్టుగా ఐసిఐసిఐ బ్యాంక్ అని చెప్పచ్చు. బాగా వెయిటేజ్ ఉంది. దీనికి తోడు అటు ఎస్బీఐ నుంచి కూడా సపోర్ట్ రావడము, ఈ రెండు బ్యాంకులు నిఫ్టీని అటు బ్యాంక్ నిఫ్టీకి మంచి అప్ ట్రెండ్కి తీసుకొచ్చాయి. అయితే మరోవైపు
కొన్ని స్టాక్స్లో సెల్లింగ్ ప్రెషర్ కారణంగా లైక్ ఓఎన్జీసీ లాంటి స్టాకు ప్లస్ మిగతా అదర్ అన్ని అంటే ఇండెక్స్ బేస్డ్ స్టాక్స్లో కొంచెం సెల్లింగ్ అనేది ఈరోజు ఉంది. దాని ప్రాఫిట్ బుకింగ్ అనేది అనుకోవచ్చు మనం. ఈవెన్ మార్నింగ్ కూడా అనుకున్నాం కొంచెం హయ్యర్ లెవెల్స్లో మార్కెట్ సస్టైన్ కాకపోవచ్చు అని అనుకున్నాం. ర్యాలీస్లో సెల్ చేయడానికి మనకి కొన్ని కొన్ని స్టాక్స్ అనుకూలంగా ఉన్నాయని కూడా అనుకున్నాం. బట్ ఏదేమైనప్పటికీ కూడా మార్కెట్స్లో ప్రస్తుతం వచ్చిన ఈ సెల్లింగ్ అనేది కొంచెం కొనసాగడానికి కూడా అవకాశం ఉందండి. ఎందుకంటే మార్కెట్స్ బాగా ఈ మధ్య మనకు తెలిసిందే బాగా పెరగడం చూసాము. ఇప్పుడు ప్రస్తుతం ఉన్న లెవెల్స్లో నిఫ్టీకి అంటే టెక్నికల్గా మనం రెసిస్టెన్స్లు ఇవన్నీ పక్కన పెడితే కొంచెమే కాదు బాగా ఓవర్ బాట్లో ఉందండి ఇండెక్స్ పరంగా. కొన్ని కొన్ని స్టాక్స్ అంటే లైక్ రిలయన్స్ కానివ్వండి, రిలయన్స్ కూడా ఈరోజు హై నుంచి కొంచెం ప్రాఫిట్ బుకింగ్ కనపడుతుంది. తర్వాత ఈవెన్ ఐసిఐసిఐ బ్యాంక్ ఇటువంటివన్నీ కూడా బాగా ఓవర్ బాట్ జోన్లో ఉన్నాయి. కాబట్టి వీటిలో కొంచెం ప్రాఫిట్ బుకింగ్ అనేది రావడానికి అవకాశం ఉంటుంది. దాని కారణంగా ఈవెన్ నిఫ్టీ సెన్సెక్స్లో కూడా కొంచెం ట్రెండ్ అనేది డౌన్ ట్రెండ్ ఉండొచ్చు. అంటే డౌన్ ట్రెండ్ ఇన్ ద సెన్స్ ఒక చిన్న ప్రాఫిట్ బుకింగ్ అండి, అంతకుమించి పెద్దగా ఏం లేదు. కాబట్టి ఈ లెవెల్లో నేను కూడా నిఫ్టీ ఇక్కడ ఆగొచ్చు. అయితే మిడ్ క్యాప్లో కొంచెం మార్నింగ్కి ఇప్పుడు కొంచెం ప్రాఫిట్ బుకింగ్ కనపడుతున్నా కూడా ఓవరాల్గా మీకు మిడ్ క్యాప్ పర్లేదు, స్టడీగానే ఉన్నాయి. స్టాక్ స్పెసిఫిక్ యాక్షన్ అండ్ స్టడీ ట్రెండ్ అనేది మిడ్ క్యాప్లో కనపడుతుందండి. ఫస్ట్ కాలర్ ఉన్నారు కర్నూలు నుండి చైతన్య. హలో చెప్పండి చైతన్య. ఎస్బీఐ అయితే మాత్రం మీరు అంటే మీరు షార్ట్ టర్మ్ కోసం తీసుకున్నారు. మామూలుగా యూజువల్గా ఇటువంటి ర్యాలీ అనేది ఎస్బీఐలో అంటే కంటిన్యూగా అంటే 230-240 లెవెల్స్ నుంచి వచ్చిందండి, అప్ ట్రెండ్కి వచ్చింది, అప్ ట్రెండ్లో ఉంది, కంటిన్యూ అప్ ట్రెండ్లో ఉందండి. జనరల్గా ఇటువంటి ర్యాలీ అనేది మామూలుగా ఏదో ఒక టైంలో ఆగిపోతుందండి. పిఎస్యు బ్యాంక్స్కి మరి ముఖ్యంగా ఒక ర్యాలీ రావడం తర్వాత మళ్ళీ వీక్ కావడం చూస్తుంటాము రెగ్యులర్గా. ఆ ట్రెండ్ అనేది అంటే 330-340 రూపీస్ దాటి ట్రెండ్ అనేది మనకి పెరగడం అనేది లాస్ట్ ఒక 5-6 ఏళ్లలో కనపడలేదండి. మరి ముఖ్యంగా స్టేట్ బ్యాంక్ అంటే మున్నవాట స్టేట్ బ్యాంక్ బెటరు పిఎస్సి బ్యాంక్స్లో. కాబట్టి ఇప్పుడు చూడండి నెక్స్ట్ ఫ్యూ డేస్లో ఇంకా ఇది రిజల్ట్ అనౌన్స్ చేయలేదండి. ఫ్యూ డేస్లో ఒకవేళ 320 ఆ లెవెల్ దాటి దానిపైన సస్టైన్ కాలేని పరిస్థితి కాగలిగితే హోల్డ్ చేయండి. ఒకవేళ 320 ఆ లెవెల్ దాటలేని పరిస్థితుల్లో ఈ స్టాక్ మళ్ళీ కొంచెం వీక్ కావచ్చు. 320-340 అండి ఇది ప్రాఫిట్ బుకింగ్ జోన్ అని చెప్తాను. కాబట్టి మీరు అక్కడికి వచ్చినప్పుడు ప్రాఫిట్ బుక్ చేసుకోండి. నా ఉద్దేశం ప్రకారం ప్రాఫిట్ బుక్ చేసుకోవడం బెటర్ అండి. మళ్ళీ ఎక్కువగా టార్గెట్స్ కోసం వెయిట్ చేయడం కన్నా మళ్ళీ వేరే స్టాక్స్లో మీరు ఆపర్చునిటీ కోసం చూడడం బెటర్ అండి. ఒక శశిగారు ఇక ఓవరాల్గా ఈరోజు కనుక చూసుకున్నట్టయితే కంపేర్ టు సెక్టర్స్ వైజ్లో కావచ్చు స్టాక్స్ వైజ్లో కనుక చూసుకున్నట్టయితే బ్యాంక్స్ బాగా అవుట్ పర్ఫామ్ చేయడం మనం చూస్తున్నాము. ఓవరాల్గా బ్యాంకింగ్ స్టాక్స్ బోత్ ఆ ప్రైవేట్ బ్యాంక్స్ కావచ్చు పిఎస్యు బ్యాంక్స్లో ఒక మంచి ర్యాలీ అనేది చూస్తున్నాము. ప్రజెంట్ నిఫ్టీ టాప్ గెయినర్స్లో కూడా చూసుకున్నట్టయితే అన్ని బ్యాంక్ స్పేస్కి చెందిన స్టాక్స్ ఎక్కువగా ట్రేడ్ అవ్వడం చూస్తున్నాం. లైక్ ఐసిఐసిఐ కావచ్చు, యాక్సిస్, అలాగే ఎస్బీఐ లాంటి స్టాక్స్ అన్నీ కూడా చాలా స్ట్రాంగ్గా మూవ్ అవుతూ వస్తున్నాయి. ద సేమ్ టైమ్ ప్రైవేట్ బ్యాంక్స్లో కనుక చూసుకున్నట్టయితే ఫ్యూ స్పెసిఫైడ్ స్టాక్స్ లైక్ ఒక హెచ్డిఎఫ్సి బ్యాంక్ కావచ్చు, అలానే ఇండస్ఇండ్ బ్యాంక్, ఎస్ బ్యాంక్ లాంటి స్టాక్స్లో కొంతవరకు ఒక చిన్న కరెక్షన్ అనేది వస్తున్నప్పటికీ రెస్ట్ ఆఫ్ ద బ్యాంక్స్ అన్నీ చాలా స్ట్రాంగ్గా మూవ్ అవ్వడం చూస్తున్నాము. సో ఈ రోజుకి కనుక చూసుకున్నట్టయితే ఇప్పుడు ఏదైతే ర్యాలీ చూస్తున్నామో ఇది సస్టైన్ అయ్యే ఛాన్సెస్ ఉన్నాయంటారా? అంటే బ్యాంక్స్ పరంగా మీరు అడిగారండి. బ్యాంక్స్ అంటే ఇది బ్యాంక్స్లో ఎట్లున్నాయంటే కొన్ని కొన్ని కౌంటర్స్ స్ట్రాంగ్ ఉన్నాయి, మరోవైపు కొన్ని కౌంటర్స్ వీక్గా ఉన్నాయండి. లైక్ ఇండస్ఇండ్ బ్యాంక్ అంటే లోన్ నుంచి ఈరోజు బాగా పెరిగింది, అది వేరే విషయము. బట్ అది ఓవరాల్గా వీక్ ఉంది. కోటక్ బ్యాంక్ అండి, కోటక్ బ్యాంకు మనకి రిజల్ట్ తర్వాత ఈ స్టాక్ కంటిన్యూగా డౌన్ ట్రెండ్లో మనం రావడం చూసాము. హెచ్డిఎఫ్సి బ్యాంక్ కూడా మునుపటిలాగా అంటే ఇంతకుముందు హెచ్డిఎఫ్సి బ్యాంక్ ప్రతిసారి కూడా బ్యాంక్ నిఫ్టీకి సపోర్ట్ చేసేది అదే, అంటే పడుతున్న టైంలో బాగా ఆదుకునే బ్యాంక్ అంటే హెచ్డిఎఫ్సి బ్యాంక్. బట్ ఇప్పుడు హెచ్డిఎఫ్సి బ్యాంక్ కూడా వీక్ అయిపోయింది. మరోవైపు అటు ఐసిఐసిఐ బ్యాంక్ అండ్ ఎస్బీఐ ఈ రెండు చాలా స్ట్రాంగ్గా మనకి ట్రేడ్ కావడం మనం చూస్తున్నామండి. ఈ రెండింటి కారణంగా మళ్ళీ బ్యాంక్ నిఫ్టీ ఈరోజు ఈ లెవెల్లో ఉంది. కాబట్టి ఈరోజు నేను అనుకోవడము అంటే లాస్ట్లో ఈరోజు ఎఫ్ఎండో సారీ ఆప్షన్స్ క్లోజింగ్ అండి, అది కూడా గమనించాలి. లాస్ట్లో అంటే ఇప్పుడు ఆల్రెడీ మనకి ఒక ఫ్యూ మినిట్స్ ఒక సెల్లింగ్ మనం చూసామండి. ఈ సెల్లింగ్ కంటిన్యూ కావచ్చండి నా ఉద్దేశం ప్రకారం. బ్యాంక్ నిఫ్టీలో కొంత సెల్లింగ్ అనేది హయ్యర్ లెవెల్స్కి వచ్చినప్పుడల్లో కూడా బ్యాంక్ నిఫ్టీలో ప్రాఫిట్ బుకింగ్ అనేది రావచ్చు అనిపిస్తుంది. ఓకే, నెక్స్ట్ కాలర్ ఉన్నారు, కాలర్కి వెళ్దాం. కొత్తగూడెం నుండి వేణు కాలర్ ఉన్నారు. హలో, హలో, గుడ్ మార్నింగ్. యా గుడ్ మార్నింగ్ వేణు, అడగండి.
ఓకే వెను అడగండి. ఇది ఒకటి ఆర్కామ్ ఆర్కామ్ గురించి తీసుకుందాం అనుకుంటున్నాను. ఓకే ఇంకోటి ఐడిబిఐ, నెక్స్ట్ టాటా మోటార్స్ వచ్చేసి నేను 290 మీద బై చేశాను మేడం. ఓకే ఇప్పుడు ఆ టాటా మోటార్స్ పొజిషన్ ఏం చేయమంటారు అని అంటున్నాను. షార్ట్ టర్మ్ కి తీసుకున్నారా లాంగ్ టర్మ్ కా? ఐడిబిఐ ఎంతలో తీసుకున్నారు? ఐడిబిఐ తీసుకున్నారండి, తీసుకుందాం అనుకుంటున్నారా? ఓకే ఆర్కామ్ అండ్ ఐడిబిఐ రెండు కూడా తీసుకుందాం అనుకుంటున్నారు అంటే షార్ట్ టర్మ్ కి తీసుకుందాం అనుకుంటున్నారా? ఇది కూడా లాంగ్ టర్మ్ కి. ఓకే ఉంటండి, మీరు ఐడిబిఐ ఆర్ ఐడిబిఐ బ్యాంక్ రెండిట్లేదు ఒక క్లియర్గా చెప్పలేదండి, బట్ ఏదైనా కూడా రెండు కూడా వద్దని చెప్తానండి. రెండు కూడా ఐడిబిఐ అండ్ ఐడిబిఐ బ్యాంక్ రెండు కూడా అవాయిడ్ చేయండి. ఆ తర్వాత ఆర్కామ్ గురించి అడిగారు, ఈరోజు టాప్ గెయినర్ ఎఫ్ఎండ్ఓలో చూసుకుంటే ఆర్కామ్ ఉందండి. దీన్ని ఎటువంటి పరిస్థితుల్లో కూడా వద్దని చెప్తానండి. పెరగొచ్చాము ఇక్కడ నుంచి ఒక 2-3 రూపాయలు 4 రూపాయలు పెరగొచ్చాము, బట్ ఇవన్నీ కూడా ఏంటంటే స్పెక్యులేషన్, అంటే బాగా వీక్ అయిపోయి బాగా పడిన స్టాక్స్లో ఒక బయింగ్ అనేది కనపడుతుందండి. అంటే ప్రైస్ పరంగా కొంచెం బయింగ్ బాగా పడింది కాబట్టి కొంత బయింగ్ వస్తుంది. అంతేకాని ఇవి ఇన్వెస్ట్మెంట్ స్టాక్ అయితే ఆర్కామ్ కాదండి. కాబట్టి మీరు ఎటువంటి పరిస్థితుల్లో నేను రికమెండ్ చేయను బై చేయమని, అవాయిడ్ చేయండి. మంచి స్టాక్స్ చాలా ఉన్నాయి, మీరు ఆర్కామ్లో వెళ్ళడం అనేది చాలా రాంగ్ డెసిషన్ అవుతుంది. ఆ కంపెనీకి ఉన్న డెట్ కానీ చూసుకుంటే చాలా అసలు పెద్ద ఎత్తున డెట్ ఉంది, అసలు బిజినెస్ కూడా ఏం లేదండి. సో అటువంటి పరిస్థితుల్లో మీరు ఏ విధంగా బై చేయాలనుకుంటారో నాకు అర్థం కావట్లేదు, బట్ ఏదైనా కూడా అవాయిడ్ చేయండి ఆర్కామ్ను మాత్రం ప్రస్తుతం. తర్వాత టాటా మోటార్స్ అనుకుంటా 290 తీసుకున్నారన్నారు, ప్రస్తుతానికి హోల్డ్ చేయండి టాటా మోటార్స్ని. ఇది కానీ చూసుకుంటే ఈ మధ్య కొంచెం వీక్ అయ్యి నిన్నటి రోజు కొంచెం ఒక చిన్న బౌన్స్ అయిందండి. పెద్ద ఇది కూడా షార్ట్ టర్మ్ ట్రెండ్, పెద్దగా ఏమీ అప్ ట్రెండ్ అయితే ఉండకపోవచ్చు అండి. ఇది కూడా కొంచెం సైడ్ వేస్లో ఉండొచ్చు, అయినా ప్రస్తుతానికి ఇది మంచి స్టాక్ కాబట్టి, ఏదైనా ఇండెక్స్ స్టాక్ కాబట్టి ప్రస్తుతానికి హోల్డ్ చేయండి. మీ రేట్ వచ్చి అక్కడ నుంచి 320 ఆ లెవెల్స్కి వచ్చినప్పుడు టాటా మోటార్స్లో కూడా అంటే ప్రాఫిట్ బుక్ చేసుకోండి, అంటే అది రావడానికి కొంచెం టైం పట్టచ్చు, అప్పుడు మీరు ప్రాఫిట్ బుక్ చేసుకోమని చెప్తాను. నెక్స్ట్ కాల్లోకి వెళ్దాం. హైదరాబాద్ నుండి వంశీ కాలర్ ఉన్నారు. హలో గుడ్ మార్నింగ్ వంశీ, అడగండి. ఓకే ఓకే అండి. అంటే డిఎల్ఎఫ్ నేను చెప్పడం జరిగిందండి, ఆల్రెడీ మీరు ఇంతకుముందు అడిగారు నేను చెప్పానండి, ఇది పెరగడానికి అవకాశాలు ఉన్నాయని కూడా చెప్పాము. ప్లస్ ఇంకోటి ప్యూర్ 100% టెక్నికల్గా వెళ్ళడం కూడా కరెక్ట్ కాదని కూడా చెప్పడం జరిగిందండి మీకు. ఇప్పుడు చూడండి, ఈవెన్ మీరు నిన్న మీరు ఎగ్జిట్ అయినా కూడా ఎంత కొంత మీకు నష్టం అనేది తగ్గేదండి. ఈరోజు చూసే మళ్ళీ 4% ఈ స్టాక్లో మనకి పెరగడం చూసాము. కాబట్టి మీరు ఇప్పుడు చేసేది కూడా ఏం లేదండి. మీరు మళ్ళీ ఒక డిప్ వచ్చినప్పుడు మార్కెట్ సెట్ కొంత ఓవర్ బాట్లో వచ్చాయి కాబట్టి ఒక డిప్ అనేది ఇందులో రావచ్చు. ఆ వచ్చినప్పుడు మీరు క్లోజ్ చేసేసేయండి. మీరు 180 లెవెల్స్ రావడం అనేది ఇంకా మార్కెట్లో బాగా హెవీ సెల్లింగ్ వస్తే తప్ప ఇందులో 180 ఆ లెవెల్స్కి రాకపోవచ్చండి. అయితే దీనికి ముందు రిజల్ట్ మీరు చూడండి. నాకు తెలిసి రిజల్ట్ ఎగ్జాక్ట్గా డేట్ నాకు తెలియదండి, రిజల్ట్ డేట్ నాకు తెలీదు. రిజల్ట్ చూసుకోండి, ఇంకా రిజల్ట్ వచ్చాయో లేదో నేను కీన్గా ఈ స్టాక్ని అయితే రిజల్ట్ చూడలేదండి. రిజల్ట్కి ముందు ఈ స్టాక్ కొంచెం పెరగడానికి కూడా అవకాశాలు కొట్టిపారలేము, బట్ ఏదైనప్పుడు కూడా మీరు ఒక డిప్ వచ్చినప్పుడు మీరు కవర్ చేయండి. రిజల్ట్ బాగాలేకపోతే మళ్ళీ మీ రేట్ రావడానికి అవకాశాలు ఉన్నాయండి. నెక్స్ట్ కాల్లోకి వెళ్దాం. హైదరాబాద్ నుండి రాము కాలర్ ఉన్నారు. హలో గుడ్ మార్నింగ్ రాము, అడగండి. గుడ్ మార్నింగ్ అండి. ఓకే గ్రీప్స్ కాటన్ ఒకటి, గ్రీప్స్ కాటన్ అపోలో టైర్స్ అండ్ అరవింద్ అన్నారు కదా రాము, 410 ఓకే ఓకే అండి. గ్రీప్స్ కాటన్, గ్రీప్స్ కాటన్ 126. గ్రీప్స్ కాటన్ అయితే మీరు హోల్డ్ చేయండి అండి లాంగ్ టర్మ్ కోసం. గ్రీప్స్ కాటన్ మీరు కంటిన్యూ చేయండి.
అరవింద్ కూడా ఓకేనండి. కాకపోతే ఏంటంటే అరవింద్లో మనకి ర్యాలీ అంటే మధ్యలో ఒక పెరుగుతుంది కానీ ఇమీడియట్గా మనకి ఆ స్టాక్లో వీక్నెస్ అనేది కనపడుతుంది అండి. సస్టైన్డ్ ర్యాలీ అనేది ఈ స్టాక్లో మనకి లేదండి. ఇది కొన్ని రోజులు ఇదే విధమైన లెవెల్స్లో ఓవర్ అయ్యే అవకాశాలు బిట్వీన్ 380-420, ఇంకొంచెం మార్కెట్స్ కరెక్ట్ అయితే 366 ఆ లెవెల్స్ కూడా రావచ్చు. బట్ లాంగ్ టర్మ్ అంటున్నారు కాబట్టి మీరు అరవింద్ని అయితే మీరు కంటిన్యూ చేయండి. గ్రీవ్స్ కాటన్ కూడా మీరు లాంగ్ టర్మ్ కోసం కంటిన్యూ చేయండి. అయితే ఒకటి గమనించాలి, మధ్య మధ్యలో ప్రాఫిట్ బుక్ చేసుకోవడం కూడా చాలా వరకు ఇంపార్టెంట్ అండి. గ్రీవ్స్ కాటన్ అయితే ఈ మధ్య బాగా స్టడీగా అప్ ట్రెండ్లో ఉంది. ఈ అప్ ట్రెండ్ 160 ఆ లెవెల్ అంటే ఈ మధ్యకాలపు హైస్కి దగ్గరగా క్లోజర్గా వచ్చిందండి. 160 దాటిందంటే ఇంకో కొంచెం 184-188 లెవెల్స్ రావచ్చు. అది మీరు షార్ట్ టర్మ్ వ్యూతో అయితే మీరు అక్కడ ప్రాఫిట్ బుక్ చేసుకోండి. పెరుగుతున్నప్పుడు ప్రాఫిట్ బుక్ చేసుకోవడం కరెక్ట్ అండి. తర్వాత మళ్ళీ మార్కెట్లో మళ్ళీ ఇంకో కరెక్షన్ రావచ్చు, వచ్చినప్పుడు మళ్ళీ రీఎంటర్ కాండి. ఓకే శశిగారిక, ముఖ్యంగా చూసుకున్నట్టయితే లూజర్స్లో కనుక అబ్జర్వ్ చేసుకున్నట్టయితే నిఫ్టీకి భారతీయ ఎయిర్టెల్ ఒకటి హెవీ డౌన్ ట్రెండ్లో ట్రేడ్ అని చూస్తున్నాము. ఒక 4.5% పైగానే ఈ స్టాక్ డౌన్ సైడ్ ధోరణితో ట్రేడ్ అవుతూ వస్తుంది. సో ఈ లెవెల్ నుండి కూడా చూసుకున్నట్టయితే ఇది ఇంకా డౌన్ సైడ్లోకి వచ్చే ఛాన్సెస్ ఉన్నాయంటారా? కొంచెం డౌన్ ట్రెండ్లో ఇప్పుడు ప్రస్తుతానికి ఇది డౌన్ ట్రెండ్లో ఉన్న స్టాక్ అండ్ ఇప్పుడు ఈరోజు అని కాదండి, ఫ్యూ డేస్ నుంచి కూడా కొంచెం వీక్గానే ఉంది. ఇది కొంచెం ఇంకా వీక్ కావచ్చు అండి. 363-350 ఆ లెవెల్స్ని ఇది షార్ట్లీ టెస్ట్ చేయొచ్చు. ఎందుకంటే 380 అనేది చాలా స్ట్రాంగ్ సపోర్ట్ జోన్ అండి దీనికి. అది బ్రేక్ అయ్యింది కాబట్టి ఇంకో కొంచెం ఈ వీక్నెస్ అనేది ఈ కౌంటర్లో ఉండొచ్చు. ఒక శశిగారిక, ముఖ్యంగా చూసుకున్నట్టయితే హెచ్డిఎఫ్సిలో రేంజ్ వన్లో ట్రేడ్ అయ్యే హెచ్డిఎఫ్సిలో ఈరోజు హైస్ నుండి కూడా కరెక్షన్ అనేది రావడం మనం చూస్తున్నాము. సో ఇది కనుక చూసుకున్నట్టయితే ఈ లెవెల్ నుండి కూడా ఏమైనా ఇది కొంత లోస్ వైపు కూడా ప్రజెంట్ ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. మెయిన్గా చూసుకున్నట్టయితే దీనికి సపోర్ట్స్ అనేది ఎలా ఉన్నాయి? హెచ్డిఎఫ్సి ఒకటిని హెచ్డిఎఫ్సి ఇది కూడా షార్ట్ టర్మ్ ట్రెండ్ అయితే కొంచెం వీక్గానే ఉందండి. మనం ఇంతకుముందు కూడా గతంలో కూడా చెప్పుకోవడం జరిగింది. హెచ్డిఎఫ్సి ట్విన్స్ రెండు కూడా చాలా రోజుల తర్వాత ఒక ప్రాఫిట్ బుకింగ్ అనేది ఈ రెండు కౌంటర్స్లో కనపడుతుంది. ప్రస్తుతానికి నేను అనుకోవడం ఇది ఇంకొక 20-40 రూపీస్ డౌన్ ట్రెండ్ ఈ స్టాక్లో షార్ట్లీ మనకి రావడానికి అవకాశం ఉందండి. ప్రస్తుతం అయితే మాత్రం ఈ స్టాక్ షార్ట్ టర్మ్ వీక్ ట్రెండే కొనసాగవచ్చు. ఆల్రెడీ వీక్ ట్రెండ్ ఉంది, అది కొనసాగవచ్చు అండి. నెక్స్ట్ కాల్లోకి వెళ్దాం. హైదరాబాద్ నుండి సుబ్బారెడ్డి కాలర్ ఉన్నారు. హలో, రేమండ్ అండ్ జెట్ ఎయిర్వేస్ అండి. జెట్ ఎయిర్వేస్ అయితే బాగా పడిన స్టాక్ అండి. అంటే బాగా ఓవర్ సోల్డ్, అంటే మనం బాగా పెరిగితే ఓవర్ బాట్ ఎట్లనో ఇది ఓవర్ సోల్డ్ స్టాక్. ఇంకా వీక్ ఉందండి. బౌన్సెస్ మధ్యలో ఒక టెక్నికల్ బౌన్సెస్ అంటే షార్ట్ కవరింగ్ కైండ్ ఆఫ్ బౌన్సెస్ అనేది ఈ కౌంటర్లో రావచ్చు. బాగా షార్ట్స్ ఉన్నాయి ఈ కౌంటర్లో, కాబట్టి మీరు వచ్చినప్పుడు మీరు దీన్ని సెల్లింగ్ చేసుకోవచ్చు అండి. అదేవిధంగా రేమండ్స్ కూడా అడిగారు, రేమండ్స్ కూడా పెరిగిన ప్రతిసారి కూడా సెల్ చేసుకోవచ్చు. రెండు కూడా వీక్ కౌంటర్సే. అయితే మీరు పాయింట్ అండి, ఎక్కడ సెల్ చేయడం చేసామనేది చాలా ఇంపార్టెంట్. ఆల్రెడీ పడిపోయినాక మనం సెల్ చేయడం కాదు, కొంచెం పడి పెరుగుతున్నప్పుడు, బాగా స్టాక్ పడి పెరుగుతున్నప్పుడు వీక్ స్టాక్స్ని సెల్ చేయాలి. అట్లే స్ట్రాంగ్ కౌంటర్స్ని బాగా పెరిగి పడుతున్నప్పుడు మనం సెల్ చేయాలి, బై చేయాల్సి ఉంటుందండి. నెక్స్ట్ కాల్లోకి వెళ్దాం. కడప నుండి సూర్యనారాయణ కాలర్ ఉన్నారు. హలో, చెప్పండి సూర్యనారాయణ గారు. నమస్తే అండి. ఓకే, ఐసీఐసీఐలో కూడా హోల్డింగ్స్ లో ఉన్నట్టున్నారు కదా, ఎంతలో హోల్డ్ చేస్తున్నారు? ఓకే అండి, ఇంకా కొంచెం పెరగొచ్చేమోనండి. బట్ నా సలహా ఏంటంటే మీకు ప్రస్తుతానికి హోల్డ్ చేసి చిన్నగా ఇట్లా పెరుగుతున్న టైంలోనే మళ్ళీ డౌన్ ట్రెండ్ స్టార్ట్ కాకముందే మీరు ప్రాఫిట్ బుక్ చేసుకోమని చెప్తానండి. ఎందుకంటే ఇది కూడా చూసుకుంటే మీకు తెలిసిందే, ఈ మధ్య 260 నుంచి బాగా పెరిగింది. ప్లస్ ఐసీఐసీఐ బ్యాంకులో మధ్య మధ్యలో నెగిటివ్ బేస్డ్ న్యూస్ కూడా వస్తుంటాయండి, అది కూడా గమనించాలి. కాబట్టి ప్రస్తుతానికి హోల్డ్ చేసి స్లోగా ఇప్పుడు ఈ పెరుగుతున్న ట్రెండ్లోనే మీరు ఐసీఐసీఐ బ్యాంక్లో మీరు ప్రాఫిట్ బుక్ చేసుకోండి. తర్వాత రుచి సోయా గురించి అడిగారండి. రుచి సోయా ప్రస్తుతానికి మీరు హోల్డ్
అంటే రిజల్ట్ ఏదో 12th ఇప్పుడు ఉన్నాయన్నారు, అప్పటి వరకు వెయిట్ చేయండి, ఇంక చేసేది ఏం లేదండి. ఇది ఎగ్జిట్ కావడమే చాలా మటుకు మీకు బెటర్ ఆప్షన్ అని అనుకుంటాను. ఒకవేళ అదృష్టం బాగుండి, రిజల్ట్ బాగుండి ఒక మంచి ర్యాలీ వస్తే మీకు కొంచెం లాస్ అనేది తగ్గొచ్చండి. మళ్ళీ 22 రూపీస్ రావడం అనేది రాకపోవచ్చు. కాబట్టి ప్రస్తుతానికి హోల్డ్ చేయండి, రిజల్ట్ చూడండి. రిజల్ట్ తర్వాత స్టాక్లో అప్డేట్ ఉంటే కొన్ని రోజులు వాగండి, వీక్ ఉంటే ఎగ్జిట్ కమని చెప్తాను. ఓకే అండి, కాల్స్తో పాటుగా మెయిల్స్ కూడా చూద్దాము. ఆల్టర్నేట్గా అలువేలు మంగ మెయిల్ చేశారు, ఏబీ మనీ 84లో బై చేశాను. ఇది పొటెన్షియల్లీ ఎంతవరకు వెబ్సైట్లోకి వెళ్ళొచ్చు, సెల్ చేయమంటారా, ఎక్కడ సెల్ చేయాలి? చూడండి, ఏబీ మనీ చాలా వీక్గా ఉందండి ఈ స్టాక్. ఇది కంటిన్యూగా చూస్తున్నాం, ఇది వన్ సైడెడ్ డౌన్ ట్రెండ్ ఈ స్టాక్లో మనకి ఉంది. ప్రస్తుతానికైతే ఈ స్టాకు ఒక ఇప్పుడు జస్ట్ ఒక అప్ ట్రెండ్ వచ్చిందండి. జస్ట్ మనకి ఫ్యూ డేస్ బ్యాక్ వరకు కూడా మనకి డౌన్ ట్రెండ్లో ఉన్న స్టాకు ఇప్పుడు అప్ ట్రెండ్కి వచ్చింది. మీరు 80 లెవెల్స్ అనేది ఇది షార్ట్లీ వస్తుందండి. వచ్చినప్పుడు మీరు ఏం చేస్తారు, మీరు 82-84 ఆ లెవెల్స్ దాకా రావచ్చు. వచ్చినప్పుడు ఎగ్జిట్ కానీ, ఇదేంటంటే దీని ట్రెండ్ చాలా వొలటాలిటీ ట్రెండ్ అండి. షార్ప్ ఫాల్స్ తర్వాత చాలా ఈవెన్ పెరగడం కూడా చాలా తక్కువ టైంలో బాగా పెరుగుతున్న స్టాక్ ఇది. దాన్ని పెరగడానికి అవకాశాలు ఉన్న స్టాక్ అండి. అంటే ఈ ట్రేడింగ్ ప్యాటర్న్ ఆ విధంగా ఉంది. కాబట్టి నెక్స్ట్ ర్యాలీలో అంటే ఇప్పుడు వచ్చిన ర్యాలీ కొనసాగి మీ రేటుకు వచ్చినప్పుడు మీరు ఎగ్జిట్ కానీ, ఏదైనా పెద్ద ఇన్వెస్ట్మెంట్ అయితే నేను సజెస్ట్ చేయనండి లాంగ్ టర్మ్ కోసం హోల్డ్ చేయమని చెప్పను. ఓకే, నెక్స్ట్ మెయిల్లోకి వెళ్దాం. బసవ ప్రసాద్ మెయిల్ చేశారు, లాంగ్ టర్మ్ మీతో అడ్వాన్స్డ్ ఎంజైమ్స్ ఆర్ స్ట్రైడ్ షార్ట్స్ ఏది బెటర్ అంటారో అని అడుగుతున్నారు. అంటే నేనైతే అడ్వాన్స్ ఎంజైమ్ వైపు వెళ్ళమంటానండి. అడ్వాన్స్ ఎంజైమ్ మీరు లాంగ్ టర్మ్ కోసం కొనండి, ఇది బాగా పడిపడి ఉంది. బౌన్స్ అనేది ఈ స్టాక్లో రావచ్చు. ఫండమెంటల్ ఓకేనండి, కాకపోతే స్టాక్ ఎక్స్పెన్సివ్, అదొకటే ఇందులో కన్సర్న్. అదర్వైజ్ అంతా బాగానే ఉందండి. లాంగ్ టర్మ్ కోసం అడ్వాన్స్ ఎంజైమ్ కొనుక్కోవచ్చు. ఓకే, నరసింహారావు మెయిల్ చేశారు, అట్లాస్ సైకిల్స్ 50% లాస్తో హోల్డ్ చేస్తూ ఉన్నాను, ఇది యాడ్ చేయమంటారా, హోల్డ్ చేయమంటారా, లాస్ ఏమైనా బుక్ చేయమంటారా? యాడ్ చేయకండి, ఉన్న పొజిషన్స్ని హోల్డ్ చేయండి, కొంచెం కొన్ని రోజులు వదిలేసేయండి, ఫర్దర్ యాడ్ అయితే వద్దండి. ఓకే, నెక్స్ట్ మెయిల్లోకి వెళ్దాం. అలీ మెయిల్ చేశారు, ఐఆర్బీ ఇన్ఫ్రా ఈ లెవెల్లో ఎంటర్ అవ్వచ్చు అంటారా? కరెక్షన్స్లో మీరు తీసుకోనండి. ఐఆర్బీ ఇన్ఫ్రా మీరు ఒక 2-3 ఏళ్ళ నుంచి కూడా ఒకే లెవెల్లో మనకి పెరగకుండా కంటిన్యూగా అదే లెవెల్లో ఉంది, కొనుక్కోవచ్చు. కరెక్షన్స్లో అది కూడా 2 ఏళ్ళ ఉద్దేశం ఉంటే మీరు కొనుక్కోండి. ఓకే శిష్య గారు, ఇప్పుడు ఇన్ఫ్రా స్పేస్ గురించి మనం చూస్తున్నాం కాబట్టి జిఎంఆర్ ఇన్ఫ్రాలో ఈరోజు కనుక చూసుకున్నట్లయితే ఒక 2.5% వరకు కూడా ఒక ర్యాలీ అనేది రావడం మనది చూస్తాము. మార్నింగ్ నుంచి కూడా ఈ స్టాక్ కొంతవరకు స్ట్రాంగ్గా ట్రేడ్ అవుతున్నట్టు కనిపిస్తుంది. ఇప్పుడు ఏదైతే అప్పు చూస్తున్నామో ఇది ఎంతవరకు సస్టైన్ అయ్యే అవకాశం ఉందంటారు ఇందులో? ఇది అంటే ఓవరాల్ మార్కెట్ ఇప్పుడు చిన్న ఒక డిప్ వచ్చింది కాబట్టి మార్కెట్లో మరింత వీక్నెస్ ఉంటే ఇందులో కూడా ఉండొచ్చు. బట్ ఓవరాల్ ట్రెండ్ పరంగా ఇది ఒక రేంజ్లో ఉందండి. ఇది 18 రూపీస్ పైన సస్టైన్ కాగలిగితే కొంచెం ఒక 2-3 రూపీస్ అంతే. ఇది అంతకుమించి ఇది పెద్దగా అంటే ఇమీడియట్గా ఇక్కడ నుంచి బాగా పెరిగిపోతుంది అనుకోలే. బట్ ఏదైనప్పుడు కూడా స్టడీ ట్రెండ్ అయితే ఉంది స్టాక్లో. ఓకే, నెక్స్ట్ మెయిల్లోకి వెళ్దాం. సుబ్బారావు మెయిల్ చేశారు, లాంగ్ టర్మ్ ఏతో జిహెచ్సిఎల్ అండ్ ఈపీసీ ఇండస్ట్రీస్ ఇవి రెండు కూడా తీసుకోవచ్చు అంటారు, జిహెచ్సిఎల్ అండ్ ఈపీసీ ఇండస్ట్రీస్? జిహెచ్సిఎల్ అనేది మీరు కానీ ఇది ప్రస్తుతానికి షార్ట్ టర్మ్ ట్రెండ్ అయితే వీక్గానే ఉంది. ఇంకా కొంచెం మనకి స్టాక్లో బౌన్స్ కూడా అంటే ఇన్ని రోజులు ఒక వన్ సైడెడ్ డౌన్ ట్రెండ్ ఉందండి. జిహెచ్సిఎల్ మీరు ఒక కొనుక్కోవచ్చు అండి, ఒక 1-1.5 ఇయర్ ఉద్దేశం ఉంటే మీరు స్లోగా దీన్ని ఈ కరెక్షన్స్లో కొనుక్కోమని చెప్తాను. కానీ లాస్ట్ మెయిల్ చూద్దాము, రఘువరన్ మెయిల్ చేశారు, జేటీఎల్ ఇన్ఫ్రా అరౌండ్ 195లో యావరేజ్ ప్రైస్ అండ్ ఉజాస్ 18 రూపీస్ యావరేజ్ ప్రైస్లో తీసుకున్నాను, ఇవి రెండు కూడా హోల్డ్ చేయమంటారా, ఎగ్జిట్ అవ్వమంటారా? ఫస్ట్ స్టాక్ ఏమన్నారు? జేటీఎల్ ఇన్ఫ్రా 195లో తీసుకున్నారు ఇది అండ్ ఉజాస్ 18, రెండు కూడా ప్రస్తుతం లాస్లోనే హోల్డ్ చేస్తున్నారు. ఉజాస్ 80 18 ఉజాస్ ఎనర్జీ. ఓకే చూడండి, ఉజాస్ ఎనర్జీ అయితే కంప్లీట్గా అవాయిడ్ చేయదగ్గ స్టాక్ అండి ఇది. నేనైతే ఈ స్టాక్ని అంటే గతంలో కూడా చాలాసార్లు చెప్పాము మనం, ఇప్పుడు ప్రస్తుతానికి చేసేది ఏం లేదండి. మీ రేట్ వస్తే అదృష్టం ఉండి మీరు మీ రేట్ వస్తే మీరు
ఈ స్టాక్ నుంచి ఎగ్జిట్ కమని చెప్తాను. తర్వాత జేటిఎల్ ఇన్ఫ్రా గురించి అడిగారండి. ఇది ట్రెండ్ అయితే పర్లేదు, ప్రస్తుతానికి స్టడీగానే ఉందండి, ప్రస్తుతానికి హోల్డ్ చేయండి. మళ్ళీ ఇటువంటి స్టాక్స్ చాలా జాగ్రత్తగా ఉండాలండి మీరు. ఇటువంటి స్టాక్స్లో ఫస్ట్ ఇన్వెస్ట్ చేయడం అనేది రాంగ్. అంటే పెరగొచ్చేమో అది వేరే విషయం, బట్ ఇప్పుడున్న పరిస్థితిలో ఈ స్టాక్ ఒక చిన్న ర్యాలీ అనేది కొనసాగొచ్చండి, వచ్చినప్పుడు మీరు ఎగ్జిట్ కాండి. ఒక శశి గారి ఓవరాల్గా మార్కెట్స్లోకి వెళ్ళినట్టయితే ప్రోగ్రామ్ స్టార్ట్ అయినప్పటికీ ఇప్పటికీ కూడా ఇంకా మార్కెట్స్లో కరెక్షన్ అనేది రావడం చూస్తున్నాం. బ్యాంక్స్లో కూడా చూసుకున్నట్టయితే కొంతవరకు మీరు అన్నట్టుగా ప్రాఫిట్ బుకింగ్ అనేది మనం చూస్తున్నాం అనుకోవచ్చు. ప్రోగ్రామ్ స్టార్ట్ అయినప్పటికీ ఇప్పటికీ కూడా చాలా వరకు ఫ్యూ ఆఫ్ ద బ్యాంకింగ్ స్టాక్స్ అన్నింటిలో కూడా కరెక్షన్ అనేది కనిపిస్తుంది. సో ఇక్కడ నుండి కూడా చూసుకున్నట్టయితే మార్కెట్స్లో ఈ లెవెల్ నుండి కూడా చూసుకున్నట్టయితే ఇంకా కరెక్షన్ అనేది రావచ్చు అంటారా, కొంత ఈ లెవెల్లో ఆగొచ్చు అంటారా? అంటే కొంచెం ఈ రోజుకి కొంచెం ఈ లెవెల్లో ఆగొచ్చు అండి. ఓవరాల్గా కొంచెం మార్కెట్స్ కూడా, అంటే ఈ రోజు అని కాకుండా ఓవరాల్గా కొంచెం ఈ లెవెల్లో మార్కెట్స్ ఒక ప్రాఫిట్ బుకింగ్ అనేది మార్కెట్స్లో రావచ్చు. థ్యాంక్ యూ శశి గారు. సో వ్యూస్ మార్కెట్స్ ట్రెండ్ ఒకసారి చూస్తే నిఫ్టీ 6 పాయింట్స్ పాజిటివ్గా 11,456 వద్ద ట్రేడ్ అవుతుండగా సెన్సెక్స్ 74 పాయింట్స్ పాజిటివ్గా 37,961 వద్ద ట్రేడ్ అవుతూ వస్తుంది. అండ్ బ్యాంక్ నిఫ్టీ విషయానికి వస్తే 180 పాయింట్స్ పాజిటివ్గా 28,243 వద్ద ట్రేడింగ్ని హోల్డ్ చేస్తుంది. సో ఇది వాళ్ళ మార్కెట్స్ అట్లా వినియం 12 మార్కెట్స్లో మరిన్ని మెయిల్స్ అండ్ కాల్స్తో మేము ముందుంటాం. స్టే విత్ అస్.